అక్కడ కూర్చుంటా కుదరదు, పైకి. రాజ్బాబు గారు వచ్చి 128వ సంకీర్తన చదవగలరు. ఒకసారి ఆయన ఫోటో తీసేయండి, వెళ్ళిపోతాడు. యాక్షన్ 128వ సంకీర్తన. యెహోవా యందు భయభక్తులు కలిగి ఆయన త్రావ యందు నడుచువారు నీ భోజనపు పళ్ళ చుట్టూ నీ పిల్లలు ఒలీవ మొక్కల వలె నుందురు. యెహోవా యందు భయభక్తులు గలవాడు ఎలాగో ఆశీర్వదింపబడను. సియోనులో నుండి యెహోవా నిన్ను ఆశీర్వదించును. నీ జీవిత కాలమంతయు యెరూషలేమునకు క్షేమము కలుగుట చూచెదవు. నీ పిల్లలను